네, 안녕하세요. 에이플러스맥입니다. 오늘은 맥북프로 레티나 13인치 모델을 수리를 진행을 할 거예요. 네, 2013년도 레이트 모델이고요. 네, 증상은 이제 전원이 켜지더라도 네, 슬립 상태에 들어간 이후에는 네, 복구가 안 된다고 이제 입고가 됐습니다. 네, 그 협력업체를 통해서 입고가 됐고요. 네, 바로 한번 맥세이프를 한번 꽂아 볼게요. 네, 맥세이프 불은 들어와요. 맥세이프 불은 들어오는데 네, 지금은 또 팬도 돌아가네요. 네, 제가 분해하기 전에는 안 켜졌었는데 또 켜집니다. 네, 불도 들어오네요. 또 전원도 켜지고요. 근데 지금 이거는 보드에 네, 명확하게 문제가 있더라고요. 네, 한번 보드를 같이 한번 보도록 하겠습니다. 문제가 있던 부분은 네, 이쪽이에요. 네, 이쪽이죠. 네, 지금 이쪽이 완전히 네, 켜지는 게 좀 신기할 정도로 네, 이렇게 돼 버렸는데 네, 뭔가 네, 뭐 거품이 막 생겨 있어요. 네, 거품이 생겨 있고 네, 왜 그런지 모르겠지만 네. 대충 봤었을 때는 다른 데는 크게 문제가 없었어요. 아, 요쪽도 그러네요. 오디오 쪽인데 네, 요쪽도 네, 지금 문제가 있죠. 네, 이쪽은 저도 지금 처음 발견하네요. 아까 왜냐면 먼저 미리 볼 수밖에 없는 이유가 네, 견적을 드려야 되기 때문에 네. 뭐 침수가 아닌지 뭐 일반 로직보드 수리건인지 뭐 지금 뭐 쇼트 상태인지 뭐 이제 간단하게 네, 견적을 잡을 수 있을 정도로만 점검을 하고 네, 보통 진행을 하죠. 업체 거래 같은 경우는 네, 스피드가 생명이기 때문에 네, 지금 혹시나 해서 제가 또 놓친 부분이 있나 한번 살펴보고 있습니다. 네, 아까 그 부분 이외에는 뭐 딱히 크게 뭐 다른 데 문제는 없는 것 같아요. 네, 없는 것 같고, 네, 먼저 네, 이쪽 부분을 수리를 해 보도록 할게요. 네, 이거 지금 저항이랑 이런 것들이 멀쩡한지나 한번 체크를 해볼게요. 네, 100kΩ이 나오는 걸로 봐서 네, 정상인 것 같기도 한데 한번 네, 회로도를 같이 한번 보도록 할게요. 여기겠네요. 여기 맞죠? 네, 여기 맞습니다. 네, 지금 이쪽 저항과 이쪽 콘덴서 쪽에 이제 문제가 있고요. 음, 아마 지금 요거 같은 경우는 저항이 지금 살아는 있고 붙어는 있는 것 같은데 지금 요것도 지금 정확하지 않죠. 근데 한번 볼게요. 네, 얘는 100kΩ이 맞죠. 100kΩ이 맞는데 S5 파워 굿 시그널 쪽으로 이제 사용되는 거예요. 여기 지금 친절하게 나와 있는데 네, S5 파워 굿이 SMC로 가고 SMC에서 네, PM 네, 이렇게 간다고 나와 있네요. 이렇게 나와 있고 그러면 지금 다른 쪽 거를 한번 볼게요. C7503.
네, 지금 TPS 51980 쪽에 이제 그 3.3V S5 전원이 만들어지는 데가 맞네요. 네, PP버스 S5 HS 3.3V를 가져다가 쓰는 부분이고요. 네, 5V 쪽도 가져다 쓰고, 네, 여러 부분을 지금 가져다가 쓰는데, 아마 아까 문제가 있었던 부분이 20번 핀에 연결이 되네요. 네, 파워 굿 시그널이네요. 이 3.3V S5에 이제 파워 굿 시그널이 이제 들어가는 부분인데, 지금 보면은 이렇게 손상이 되어 있는 걸로 봐서 아마 그 부팅이 안 될 때는 이 지금 저항이 불안정하게 붙어 있는 것 때문에 부팅이 안 될 거고요. 만약에 부팅이 돼서 이제 뭐 슬립 상태에 들어가 있다가도 안 깨어나는 거는 얘랑은 상관이 없을 거예요. 이 시그널이 나오지 않으면은 그 맥북이 유지가 안 되기 때문에 요거는 상관이 없을 텐데, 잠자기에서 못 깨어나는 거는 아마 지금 요거 때문일 거라는 거죠. C7503 때문에 그럴 거예요. 왜냐면은 지금 얘는 뭔가 이쪽에서 이 칩에서 쓰는 뭔가 레퍼런스 전압은 아닐 것 같은데, 아무튼 어떠한 용도로 쓰이는지는 모르겠지만 이 칩에서 뭔가 뭘 쓰겠죠. 뭘 쓸 텐데, 이 파워가 어디서 생성이 되는지 한번 볼까요, 그러면? 따로 생성은 안 되네요. 따로 생성은 안 되는데, 지금 이렇게 된 거 보면 요거 때문에 문제가 있을 수도 있고, 지금 이물질들이 이렇게 있는데 지금 이쪽으로 막 이렇게 붙으면서 이제 뭐 쇼트 현상이 생길 수도 있고요. 확실히 일단 눈에 보이는 부분이니까 이쪽은 수리를 해주면 될 것 같고, 아마 지금 이쪽에 또 문제가 있었었는데, 이쪽에 문제 있었던 부분은 아마도 오디오 쪽 부분일 거예요. 네, 맞네요. 스피커 앰프 쪽에 연결되는 사용되는 무슨 콘덴서 같은데, 일단 얘 때문에 동작을 안 하진 않았을 건데, 한번 옆에 칩도 한번 손상이 있는지 한번 볼게요. 지금 화면에서는 좀 잘 안 보이실 수도 있는데, 잘 안 보이실 수도 있는데, 요 BJ 칩은 멀쩡한 것 같아요. 멀쩡한 것 같고, 요 콘덴서가 좀 문제일 것 같네요. 그 전에 한번 봤었었는데, 그런 경우도 있었어요. 이게 벌레가 맥북 속 안에 기어 들어가서 막 이렇게 돌아다니다가 벌레 때문에 이제 쇼트가 난 거예요. 벌레도 이제 그 전기가 통할 거 아니에요. 전기가 통하니까 사람 감전되는 것처럼 벌레도 이제 맥북 지나가다가 이제 감전이 돼가지고 이제 주변에 막 이제 맥북이란다. 그 벌레 시체가 막 있었고, 막 다리 같은 거 떨어진 거 막 이제 터졌더라고요. 심했던 그 벌레한테는 굉장히 큰 전li였나 봐요. 그래서 그것 때문에 맥북이 고장 나셨던 분도 계셨었어요. 예전에. 아무튼 바로 부품을 좀 제거를 하면서 수리를 진행을 해 보도록 하겠습니다. 그래도 한 번씩 전원이 들어온다는 게 좋은 사인이죠. 다른 데 쪽에는 큰 문제가 없을 거라는 거니까요.
네, 아까 이 콘덴서는 뭐 바이패스 콘덴서인지 뭔지는 네, 잘 모르겠는데 이거 회로도를 한번 이 칩의 데이터 시트를 봐야 알 텐데 네. 아무튼 필요하니까 넣은 부품이겠죠. 네. 지금 이런 수리건 같은 경우는 네, 뭐 회로도 분석하는 게 뭐 필수적으로 해야 되는 그런 게 아니기 때문에 네, 이런 문제가 생길 때 보드에 문제가 있으면 이런 문제가 생길 수도 있다 정도를 보여드리는 거라 한번 패턴이 살아있는지 검사를 해볼게요. 네, 패턴은 살아있고 지금 이쪽 패드가 조그마한 패드가 PP 3.42V예요. PP 3.42V인데 네, 근처 PP 3.42V를 네, 찾아보려고 하는데 굉장히 많네요. 네, SMC 근처 쪽이니까 네, 여기네요. 네, PP 3.42V 쪽 패드도 살아있는 상태네요. 네, 패드만 좀 살려주고, 네, 바로, 네, 정상적인 부품을 좀 넣어주면, 네, 동작에는 큰 문제가 없을 걸로 보여집니다. 네, 요거 같은 경우는 지금 패턴이 좀 일부가 탔죠? 네, 이쪽 지금 패턴이 완벽하게 지금 있지 않아요. 지금 거의 지금 패턴 이 길의 반 정도가 지금 날아가 버린 상태인데, 일단 요건 또 패턴도 좀 복구를 해줘야겠네요. 네, 좀 복구가 필요할 걸로 보여집니다.
네, 지금 이 콘덴서는 정상적으로 살아있네요. 살아있는데 뭔가 손상의 흔적이 살짝 보이니까 좀 터치는 해줘야 될 것 같네요. 지금 어느 정도 수리가 다 된 것 같아요. 문제가 있는 쪽 부분은 네, 다 수정을 했고 나머지 부분은 네, 문제가 없었죠. 뭐 눈에 보이는 문제가 없었죠. 바로 한번 조립을 해서 확인을 해보도록 하겠습니다. 네, 조립을 다 했고요. 전원을 켜보도록 할게요. 네, 지금 일단 부팅은 지금 정상적으로 됐고요. 네, 부팅은 정상적으로 됐는데 지금 이게 문제가 뭐 이제 전원이 안 들어올 때도 있는데 켜질 때는 또 켜져요. 켜질 땐 켜지는데 이제 켜지고 난 다음에 잠자기에 갔다가 네, 깨어날 때 이제 깨어나지 않는 문제, 잠자기에서 깨어나지 않는 문제가 있었죠. 일단 팬이 완전히 멈춰서 잠자기 상태에 완벽하게 들어가고 난 다음에 다시 한번 열어보도록 할게요. 네, 팬이 지금 완벽하게 멈췄고요. 다시 열어볼게요. 네, 잠자기에서 깨어나네요.
일단 그러면 바로 또 다시 이거 한 번만 하고 끝나는 게 아니라 네, 여러 번 좀 진행을 해야 될 것 같은데 가장 먼저 그리고 스피커 쪽도 네, 문제가 있었으니까 네, 스피커도 한번 좌우 대칭 변경해 가면서 테스트를 해볼게요. 뭐 스피커는 원래 문제가 있었는지 없었는지는 사실 모르겠어요. 전혀 언급이 없었기 때문에 네, 일단 두 개 다 정상적으로 동작하네요. 아까 그 이제 오디오 쪽 뭐 스피커 앰프 관련된 쪽에 회로가 좀 손상이 있어 보였는데 뭐 그거는 지금 바로 문제가 있었던 건 아닌 것 같고 네, 혹시라도 추후에 뭔가 발생할 문제 요지를 좀 제거를 하기 위해 네, 했고요. 다시 잠자기 들어가서 테스트를 해볼게요. 네, 지금 다시 잠자기 상태로 들어갔고요. 네, 몇 차례 좀 더 해볼게요. 네, 깨어났고요. 완벽하게 그 다시 화면까지 진입을 한 다음에 네, 다시 들어가도록 할게요. 네, 펜이 또 멈췄고요. 네, 네, 정상적으로 되네요. 네, 고친 것 같고요. 어, 아마도 이제 오늘 이 문제가 생겼던 이유를 좀 뭐 설명을 좀 드리자면 문제가 있었던 부분이 여기 22번 핀에 연결되는 콘덴서였죠. 콘덴서가 이제 손상이 됐었고 이 파워 굿 시그널 이 파워 굿 시그널에 붙어 있는 네, 저항은 이제 값은 틀어지지 않았지만 손상이 확실히 있는 상태였죠. 네, 어디까지 했죠? 네, 여기 그 저항은 이제 살아있는 상태였는데 사실 패턴의 상태가 굉장히 좋지 않았어요. 지금 이쪽도 그랬고 네, 거의 뭐 부품이 그냥 위에 올라가 있는 거지 이제 도통은 안 되는 얘는 그런 상황이었어요. 요거는 그런 상황이었고 지금 요거 같은 경우는 이제 패턴에 붙어 있었던 거는 같아요. 그렇기 때문에 전원이 켜졌죠. 만약에 지금 이 파워구 시그널이 나오지 않았는 만약에 패턴인 문제로 이 저항이 있어도 이 파워구 시그널이 들어오지 않았으면은 아마 맥북이 켜지지 않았을 거예요. 네, 그거는 당연하죠. 왜냐하면 전에 다른 동영상들을 보시면 아시겠지만 그 파워구 시그널들이 모여서 네, 이제 이제 다 확인하는 건 아니지만 특정 중요한 파워들 몇 개를 확인을 해서 네, 파워가 정상적일 때 올 시스템 파워 굿 시그널이 나왔죠. 그 시그널이 나와서 네, 이제 그 시그널을 가지고 이제 뭐 PCH나 뭐 SMC나 뭐 등등 로직 게이트들을 통해서 이제 CPU의 스테이트를 이제 변화할 수 있고 이제 CPU 리셋을 걸어줄 수 있는 그런 일련의 시퀀스가 진행이 되는데 이 파워가 나오지 않게 되면 네, 그 과정이 진행이 되질 않겠죠. 진행이 되지 않을 거고 네, 요게 문제였고 오디오 쪽 같은 경우는 그냥 글쎄요 뭐 원래 전혀 언급이 없었기 때문에 뭐 고객분이 이제 불편함을 감수하고 그냥 쓰셨을 수도 있고 왜냐면 아까 그런 흔적들이 남아 있는 게 그런 부분을 제거를 해주지 않으면 네 그쪽에서도 이제 조금이라도 저항이 발생되게 되면은 뭔가 잡음이 났다거나 뭐 그럴 수도 있었을 것 같아요. 근데 뭐 그거야 뭐 이제 그 문제로 일단 입고가 된 게 아니기 때문에
네, 그거는 그냥 추후에 문제가 발생될 요지만 좀 없애 드렸고요. 네, 지금 요거 같은 경우는 이제 정확하게 모든 걸 다 분석을 해서 보여드리기는 힘들지만, 제 생각에는 아까 말씀드렸던 것처럼 S5 파워 굿 시그널과 이쪽 콘덴서 때문에 네, 전원이 켜지더라도 잠자기 상태에서 다시 잠자기 상태가 깨어나기가 안 된다든지 웨이크업이 안 된다든지 그런 문제가 있었던 걸로 보여지고요. 네, 오늘 수리도 이렇게 한 대를 마쳤네요. 네, 요거는 이제 제가 또 좀 더 여러 번 테스트를 완벽하게 한 이후에 네, 좀 출고를 하면 될 것 같고요. 네, 지금도 한번 보면 네, 지금도 켜져 있어요. 지금도 켜져 있는데 네, 좀 요번에는 제가 테스트할 때는 좀 장시간 한 30분 이상 뭐 1시간 정도 이렇게 해도 놔둬보고 한 다음에 그런 식으로 테스트를 진행을 하면 될 것 같네요. 네, 오늘 수리가 너무 간단하게 끝났네요. 네, 너무 간단하게 끝났네요. 네, 일단은 뭐 여기까지 마치도록 하겠고요. 네, 다음번에 또 다른 수리건이 있으면 또 들고 찾아오도록 하겠습니다. 감사합니다. 에이플러스맥이었습니다.